టాటా ఏసీ హెచ్టీ అయితే ఇది ఫుడ్ ట్రక్ మొబైల్ క్యాంటీన్ వెహికల్. అయితే ఈ వెహికల్ మోడల్ పరంగా చూసుకుంటే 2016 మ్యానుఫ్యాక్చర్, 2017లో అయితే రిజిస్ట్రేషన్ అయింది ఫ్రెండ్స్ ఈ వెహికల్. అయితే ఈ వెహికల్కి టిఫిన్ క్యాంటీన్, మొబైల్ క్యాంటీన్ అయితే ఇది బాడీ చేపించి కేవలం 10 రోజులు అయితే అవుతుందని చెప్తున్నారు. అయిన తర్వాత కేవలం 9 రోజులు మాత్రమే ఈ బండిని వాడినట్టు ఓనర్ అయితే చెప్తున్నారు ఫ్రెండ్స్. వాళ్ళ అవసరం నిమిత్తం వెహికల్ అయితే అమ్మాలని అనుకుంటున్నారు. అయితే ఈ వెహికల్ డాక్యుమెంట్ పరంగా చూసుకుంటే మాత్రం ఇన్సూరెన్స్ ఒకటి లేదు ఫ్రెండ్స్. ఫిట్నెస్, ట్యాక్స్ అయితే క్లియర్ ఉందని చెప్తున్నారు. అలాగే టైర్ల పరంగా చూసుకుంటే మాత్రం 4 టైర్లు కూడా 70% అయితే బాగున్నాయని చెప్తున్నారు ఫ్రెండ్స్. ఈ వెహికల్తో పాటు అందులో ఉన్న సామాన్లు కూడా అమ్ముతామని చెప్తున్నారు ఫ్రెండ్స్. ఈ వెహికల్కి రేట్ వచ్చేసి 3,80,000 అయితే చెప్తున్నారు ఫ్రెండ్స్. అయితే ఇదే మీ ఫిక్స్డ్ రేట్ అయితే కాదు. మీరు ఒకవేళ ఈ మొబైల్ క్యాంటీన్ వెహికల్ తీసుకోవాలని ఇంట్రెస్ట్